అలాంటి వాటికి వాళ్ళని ఒప్పించి మనం ఆ నుంచి పొలం దోసుకపోయేది లేదు, ఎత్తుకపోయేది లేదు. కాబట్టి ఈ విధంగా సీడ్ బాల్స్ చేయడం ద్వారా కొంత మెల్లగా అన్న ద్వారా ఎక్స్పీరియన్స్ ఎట్లా స్టార్ట్ అయింది అన్న ఎక్స్పీరియన్స్ ద్వారా స్లోగా అడవిని క్రియేట్ చేయడం అనేది ఒక అద్భుతమైన ప్రక్రియ. ఈసారి నాకు సంఘమిత్ర టీంకి అన్ని ఏజ్ గ్రూప్ల వాళ్ళు ఇక్కడికి వచ్చిండ్రు. తర్వాత మహిళలు, పిల్లలు కూడా ఉన్నారు. తర్వాత రకరకాల స్వాములు కూడా వచ్చిండ్రు. ఇప్పుడు సురేష్ గుప్తా గారే మాకు పెద్ద స్వామి అనుకున్నారు. ఆయన కాంపిటీషన్గా చాలా మంది రకరకాలుగా వచ్చిండ్రు. చాలా సంతోషం. ఇట్లా మంచి చేసే వాళ్ళందరూ ఒక చోట కలవడం ద్వారానే ఈ మంచి పెద్దగా అవుతుంది. అందరూ దొంగలంతా చెంచలు అలా కలిసి బయటకు వచ్చేటట్టు ఇట్లా చెయ్యి ఉప్పుకుంటూ వస్తున్నారు. దానంతా దరిద్రం. సమాజం ఆ చెయ్యి పెట్టడం చెయ్యి నరకకుండా వాని వెనకంగా మళ్ళీ 4 జీబులు 4 బుల్లెట్లు వేసుకొని వెనకంగా వస్తారు. అది దరిద్రం. నిజంగా చెయ్యి ఉప్పుకొని గర్వంగా ప్రకృతిని కాపాడిన సత్యనారాయణ అన్న ఇట్లా చెయ్యి ఉప్పుకుంటూ వస్తే అన్నెంబడి మనం రావాలి. అది నిజమైన నాయకుడు అంటే, ఉద్యమకారుడు అంటే సత్యనారాయణ అన్న. అలాంటి అన్న ఈరోజు మనకు ఒక అవకాశం ఇచ్చి మనం అందరినీ ఇక్కడ కలవడము, మన లోపల ఒక రకమైన ఇంకొక కొత్త ఆలోచనని మనకి ఇవ్వడం అనేది చాలా సంతోషం. ఆ ఇద్దరు పిల్లల్ని నాకు ఎప్పుడు కూడా ఇలాంటి ఎక్కడ జర్నీ చేసినా కూడా మన ఎంబడి కంపల్సరీ 20-30 ఆ ఏజ్ గ్రూప్ వాళ్ళు కంపల్సరీ మన జర్నీలో ఉండాలి. ఎందుకంటే అన్న మాట్లాడుతుంటే వాళ్ళ మైండ్లో ఎక్కడో సీడ్ నాటుకుంటుంది. ఇప్పుడు అన్నతో ఆ పిల్లలు కలవడం అనేది ఇంప్రాక్టికల్, ఎప్పుడు పాసిబుల్ కాదు. కాబట్టి మీరు దయచేసి నెక్స్ట్ సంఘమిత్ర మీటింగ్కి కంపల్సరీ మీ పిల్లల్ని, ఏమి లోటు లేదు కదా. ఇక సురేష్ అన్న అదో ఇదో ఏదో చెప్పినా ప్లేట్ తెచ్చుకోమన్నా కొన్ని పెట్టినా కూడా ఆ ప్లేట్ కూడా ఒక మన లోపల ఇంకొక ఆలోచన రేకెత్తిస్తుంది కదా. అంతేకాకుండా ఏ రకమైన ఇబ్బందులు కూడా ఉండవు. కాబట్టి నెక్స్ట్ జనరేషన్ పిల్లలు ఇట్లా కూర్చోబెట్టి ప్రశ్న జవాబు లాగా ఒక 10 చెప్తే ఎవరు పిల్లలు విన్నారు. కానీ కలిసి జర్నీ చేసేటప్పుడు బస్లో మనం మాట్లాడుకునే విషయాలు, తర్వాత అన్న ఇప్పుడు ప్రకృతి గురించి చెప్తున్న విషయాలు, అవన్నీ కూడా ఆ పిల్లల లోపల ఒక ఆలోచన రేకెత్తిస్తే అంటే నెక్స్ట్ జనరేషన్ని కూడా మనము ఈ ఉద్యమంలో, సంఘమిత్ర ఉద్యమంలో మనం అందరినీ కూడా ముందుకు తీసుకెళ్ళాలి. ఇందులో ఈసారి ఫోటోగ్రాఫర్స్ అందరు కూడా చాలా డైవర్సిటీ, ఆ డైవర్సిటీ ఇక్కడ నేచర్లోనే కాదు వచ్చిన మనుషుల్లో కూడా మనుషుల జీవ వైవిధ్యం కూడా ఇక్కడ స్పష్టంగా కనిపిస్తుంది. మనం ఈ మిషన్ ఇట్లనే కొనసాగిద్దాం. ఇందులో తారతమ్య భేదాలు లేకుండా ఎవ్వరు లీడర్ అని అట్లా ఏమీ కాదు. ఇది మనం ప్రకృతి ప్రేమికులము. సమాజము సరైన దిశలో వెళ్తుందంటే సమాజ్ ఆగే సత్తా పీచే. మనం ఏం ఆలోచన చేస్తే సమాజము, ఈ రూలర్లు మన వెనుక మన ఆలోచనలని వాళ్ళు ఇంప్లిమెంట్ చేయాలి. ఇప్పుడు వాళ్ళు చేసే దుర్మార్గాలన్నింటినీ మనము గుడ్డిగా కూర్చొని వాళ్ళు ఏది చెప్తే దాని వెనుకంగా ఫాలో అవుతున్నాం. కాబట్టి సమాజ్ ఆగే సత్తా పీచే. కాబట్టి దాని దృష్టితోని మనం అందరం కూడా ముందుకెళ్ళాలి. ఈ మధ్య 2600 కోట్లు మద్యము టెండర్లకు వచ్చింది అని అదొక టాక్ ఆఫ్ ది టౌన్ అయింది. ఎంత